一。 爸，爸細人仔去散步。天時恁熱，你揹恁多衫做麼个？揹書包去上課。 二。飛。鳥仔飛落屋，追毋出去。三。放。錢放佇桌頂，你自家拿。四。坐。來啊，坐等食飯。坐愛有坐个樣仔。五。出去。行啊出去就毋記得咧。 日頭恁辣，毋好出去曬日頭。 六。 出來。衫恁短，肚臍走出來咧，文章還寫毋出來。 七。 伸。手伸下床兜仔，佢伸手去拿東西。 八。打。打板。 打球仔。 九。打開。 摎這包餅打開來食。 10。帶。記得愛帶等路轉來，皮包仔毋記得帶著。11。等。 你佇這等𠊎一下。 做得等下仔無？ 12。分。 佢兩儕當相像，連同學都分毋出來。 13。 過去。直直行過去就到佢屋下咧。佢摎腳球踢過去。 14。過來。定定仔行過來，毋好用走。摎該張凳仔徙過來放。